యేసుక్రీస్తుని పేరిట వందనాకు. నా మాట క్యాన్సర్ కాసినాం కదా, అత్తవారం అంతా దేవుడు మనని మంచిగా కాపాడి మరలా ఈ సమయతే ఒక మాటం క్యాన్సనాకి మనని నడిపిస్తందుకు దేవుడికి మనని వందనక్కెత్తకడి మన చిన్న ప్రార్థన తుంగి ఈ యొక్క కార్యక్రమతిని మనని నడిపిస్కడి ప్రార్థన తుంగ అందరు కణుకు మూసటి ప్రార్థన తుంగకడి. పరిశుద్ధుడు పరిశుద్ధుడు మహాగణమైన నా ప్రభా నీకు వందనాకయ్యా. ఈ సమయత నా తండ్రి ఈ యొక్క మరి పోగ్రతిని మా మొదల వాటర్ మండంగా నీ సహాయతని మాకు దయతుంగా అయ్యా. నీ యొక్క మాట నా ప్రభనైనా మమ్మ క్యాంజనాకి నీ యొక్క వాసిమినమునయ్యా అయ్యా. నీ పిల్లని తీస్తే నీ మాట కేంచి అయా మమ్మ మందనానికి సహాయము దయతుంగా అయా. మరి మా యొక్క జీవితాతే నా జ్ఞానంతో నింప అయా. క్యాన్సర్ అని పిల్లని కూడా చక్కగా అర్థం మాదనకి జ్ఞానతిని దయతుంగా అయా. మరి మమ్మందరము నీ అవుటే పెరసనకి సహాయము దయతుంగింజరే ఈ యొక్క చక్కటి కార్యక్రమతిని ముందడికి నడిపిస్తే నింజరే ఏసిని పెదటి తలపనాను దేవా, ఆమేన్. పిల్లనిరే సాయమిన్నిరు కదా, సరే అత్తవారం మనని బాత నేసుకుంటాడు. లోను తీస్తే మనని మందవాలే ఇందని విషయాన్ని మనని నేర్చుకుంటాడయ్యా. అవునయ్యా, చక్కగా ఆ యొక్క దేవుట మాట బేనరత్కు కేంచుతారో దాని ప్రకారంగా జీవిస్తారో వారందరూ కూడా బండత పొరతొత్త లోను తీస్తే మంతోరు ఇంజరమాడి క్యాన్సర్ మన ప్రయత్నం కావాలి. సరే, ఈరోజు దేవుడు నేంటి రోజు ఇంజరమండి ఆసక్తితోట క్యాన్సర్ మతుకు దేవుడు మన యొక్క హృదయాతిని తృప్తిపరుస్తాం. కాబట్టి నేంటే వ్యాసోడి తిన్నకి అతనికి సిద్ధంగా వినాను. మరొకసారి మీరు జ్ఞాపకం తుంగటి మీ జతగాకు మతుకు మీ జతగాకిని కూడా మన సండే స్కూల్ పోగ్రకి క్యాన్సనాకి ఊరి మీతో పాటు కుప్పీసటి దేవుడు మాట మన కేంచి మన జీవితాన్ని దేవుడు ఒకటి పెరసనానికి మనని మున్నడికి దక్కాడి. సరే, నేంటే వేస్తాడు బాత దిక్కు ఏసయ్య ఈ లోకతే మందనస్కే చాలా ఉపమానకి ద్వారా మంచి మంచి విషయకు నేర్పిస్తాం అనమాట. అతుకు నేను ఆ దాంట్లో ఒక విషయతిని మనడి నేర్చుకున్న కಡೆ పాత దిక్కు ఏసయ్య ఈ లోకత మత్తస్కే సువార్త తుంగర మత్తస్కే ఏసు దేవుడు బెగ్గత్కగా దీప మంది జనాకు ఒన్ పేరుకి వాసరు మత్తరు అనమాట. బెగ్గత్కని కూడా ఒన్ పేరుకి మత్త జనాకి దేవుడు అని మాటని క్యాప్చర్ మొత్తం అక్కడే వర మెట్ట తగ్గ దేవుడు అంజి కుత్తపై చాలా మంది జనాకగ బత్తరలే క్యాన్సర్ కాసందే అర్థం వస్తుంది కదా. ఒక మెట్ట తగ్గ యేసు దేవుడు అంచు కుత్తస్కే దీప మంది జనాకగ వాసి ఒక మాట క్యాన్సనానికి కుద్ది మత్తరాలే. అక్కడే ఆ సమయతే చాలా పొడిదత్తపై ఏసయ్య బాతకెత్తాం ఇతుకు వీరందరికీ ఓనగ మత్త శిష్యురికి మినరు కదా ఒరిని కరింగి వీరందరికీ మీరు భోజనం వాటటి దోడ వాటటి ఇంజరే కెత్తండలే. అలా కెత్తస్కే శిశురు కనుక్కుంటారు, అయ్యో ఇచ్చో మందికి మమ్మ బేల ఇంజరే ஒரு అనుకుణచరు మత్తరు ఒరంకొరం తిరిగి మత్తరు. ఆ సమయాతే అగ్గ ఒక చిన్న పేకలు మత్తుండాలి. పిల్లనిరా క్యాన్సర్ కదా, మీలాంటి మంచి చిన్న వయసున మందినోర పేకాలు బాత్తుంటాం తెలుసా. ఒకవేళ అగ కుద్ది మందినోర అంటే బేనర్ కన్నా వరంకి లేకపోతే బేనర్ అన్న బతని తిందనానికి తచ్చుకుని మంది వచ్చి బేల అయ్యా. కానీ బేనర్ బాత తిరిగిర్లరు, కానీ ఆ చిన్న పేకాలు బాత తుంగుతాం తెలుసా. ఆ చిన్న పేకాలు ఏసు దేవుడి తగ్గ ఓనగ ఆరిని రెండు కీకేని దేవుటగ్గా ఏసు దేవుడి తగ్గ తచ్చిత్తుండాలి. ఇటుకు అందరికీ ఇది వాటనానికి నా వంతు సహాయం ఇంజరం ఒకవేళ తచ్చిత్తం వేళ అయ్యా. ఓని మనసు చాలా గొప్పదయ్యా. పిల్లనేర క్యాంజనేరు కదా, అలాంటి మనసు మనందరము కలిగి మందవాలి. ఏసు దేవుడి తగ్గ ఓనగ మందనవు తాసకుండా వాటిని ఓను కోసం తాసకుండా ఏసు దేవుడి తగ్గ అందరి కోసం దాన్ని తచ్చిత్తుండాలి. దేవుడు చాలా ఆప్యాకని ఇష్టపడతాం. అసకే ఏసు దేవుడు బాత్తుంటాం తెలుసా. అగ మందిని జనాకు అందరికీ కరివేసరం అంత కదా. ఈ యొక్క 5 ఆరిని 2 కీకేని
యేసుదేవుడు ప్రార్థన తుంగుతనల పొరులు కూడి తప్పెంకి దండాకు వాటిని ఆశీర్వదించి శిశుడికి కరింగి ఇదంతా ఆరింకు రెండే కీక అగ్గ ఇది వెక్కిన కంటే జనము ఎక్కువ మినరలగా అలాంటి జనాకింకి ఈ చిన్న పేకలు తెచ్చిస్తా 5-6 2 కీకెంకు దేవుడు ఆశీర్వదించి అందరికి పంచిమిత్తస్కే శిశురుకు అందరికి పంచిత్తరాలి ஒரு పంచీశ్వర మత్తస్కే అందరికి శరత్తం కాలే క్యాన్సర్ కదా సారీ ఆ యేసుదేవుడు బిస్కత్ కూర అందరికి పంచిమిత్త శిశురికి పంచిత్తరు అలా అందరికి పంచిత్తపోయి అగ్గ బాత జరుపుతో తెలుసా అగ్గ మందన్నారు అందరు దీప మంది జనాకు వాటిని మంచిగా తించి సంతృప్తిగా యేసుదేవుడు అందరినీ పోషిస్తాడలే క్యాన్సర్ కదా వారందరినీ పోషిస్తపోయి యేసుదేవుడు బాతుంతో తెలుసా ఊరికి ఎత్తుండాలి శిశురికి ఇంకా అందరికి ఎత్తపాయి బతన మతుకు అన్ని గంపని ఎత్తటింగిరకి ఎత్తస్కే ఓరు అన్ని గంపని అవి ఎత్తస్కే 12 గంపన్ వరకు ఆ 5-6 2 కీకెంకు 12 గంపనవు మిగులుతాం కలే అక్క ఫస్ట్ ఆ చిన్న పేకలు బెచ్చుకు తత్తిస్తాం కెల్లటి గుర్తుమిందే 5-6 2 కీకె ఆయా ఆ 5-6ని 2 కీకెని అచ్చటిగా దేవుడు దీవిస్తాం బా దేవుడు వెచ్చ గొప్ప కార్యం తుంగుతాయా ఇలాంటి కార్యాకు మన జీవితాత కూడా దేవుడు తింగితాం ఇంకా సమాజాత కూడా దేవుడు మన ద్వారా తింగితాం ఇతుకు ఆ పేకాన్ని తీస్తే మనకు మొత్తదంతా దేవుటగా బేల తెచ్చిత్తుండో అలాంటి మనసు మనడు కలిగి మందవాలి ఒకవేళ నీకు మందినది వేదు దేవుడు యేసు దేవుడు కావాలిందటిలా ఒర్రటే కావాలిందిన అది బాధ తెలుసా నీ నా హృదయాతిని పిల్లనిరా క్యాంజనీరా నీ మంచి హృదయము యేసు దేవుడికి కావాలి అద్దు నిమ్మ ఇత్తుకు నీ వాడుకుంటాం ఆ చిన్న పేకలు తత్తదాన్ని బెచ్చో దీవిసి అచ్చో మంది పోషిసపడతారయా మరి ఈనాటి సమాజత కూడా నిమ్మ దేవుడికి కావాలి నీ ద్వారా దేవుడు గొప్ప కార్యకు తుంగితాం బెస్కిత్కు నీ మంచి హృదయాతిని యేసు దేవుడి తగ్గ నిమ్ము అయా నీకు ఇంకా యేసుదేవుడు ఎలాంటి గొప్పవు బంగారము వెండి డబ్బుకు ఆస్తి బాధ తచ్చిమిందటిలో నీ చిన్న హృదయాతిని యేసుదేవుడికి ఇత్తుకు ఆ పేకాని ద్వారా యేసుదేవుడు గొప్ప కార్యము బేల తుంగుతుండో నిమ్మ నీ హృదయాతినిత్తుకు నీ ద్వారా ఈ సమాజానికి యేసుదేవుడు గొప్ప కార్యకు తుంగు ఒప్పిస్తాం నేనొర చక్కగా యేసుదేవుడు వాడుకుంటాం కాబట్టి ఆ పేకన్ లాంటి మనసు మందవాలి అందుకనే యేసుదేవుడు ఒక మాటకైతే తెలుసా బాత మాట ఎత్తుకు చిన్న పిల్లని తీస్తే బేనురకం అంటారో అలాంటి వారిది యేసయ్య అయ్యా అక్కడ చాలా మంది పెద్దటోరు మత్తురు కానీ ఆ చిన్న పేకలు మంచి మనసుతోటే ఓనగ మందునది తచ్చిత్తాం అయ్యా నేడు అలాంటి మంచి మనసుతోటే మనడు కూడా యేసయ్య తగ్గ వతుకు యేసయ్య మనల్ని కూడా వాడుకుంటాం పిల్లనిరా క్యాంజనీరు కదా ఇలాంటి మాటకు యేసయ్య మనకి నేర్పిస్తారు మందంగా మనడు నేర్చుకుండి వాటి ప్రకారంగా మనడు జీవించవాలి అయ్యా చిన్నపిల్ల ఎత్తుకు యేసయ్యకి చాలా ఇష్టం అలే ఇంకొక చోటకి అవుతాం ఈ చిన్నపిల్ల ఎత్తుకు నాకు చాలా ఇష్టం ఇలాంటి వారు వేణురు నసి ఇష్టం నాకు ఇష్టమిల్లే ఇంజరికి అవుతాం కాబట్టి చిన్నపిల్లనిరా క్యాంజనీరు కదా ఆ పేకని తీస్తే మనడు కూడా మంచి మనసు కలిగి యేసయ్య తగ్గ మన హృదయాతిని వాడుకో యేసయ్య మనల్ని వాడుకుంటాం కాబట్టి గుర్తాసుకున్నట్టు ఈ మంచి వేసవుడు యేసయ్య తెలియకత్వం వాగ్దానికి ఇతుకు మంచిగా బెచ్చో మంది ఆ చిన్న పేకం ద్వారా పోషించబడతాం కాబట్టి అలాంటి చిన్న పిల్లని మంచి మనస్తత్వం మతుకు పరలోక రాజ్యం వ్యతిరేకంగా యేసయ్య మనకి ఎత్తున్నాం కాబట్టి ఆ చిన్న పేకం ద్వారా తుంగ కార్యము మన జీవిత తుంగడానికి నిమ్మ ఇష్టపరచనినా అలా ఇష్టపరతుకు నీ హృదయ తిని యేసయ్యకేమో నీ మంచి మనసు తిని యేసయ్య తగ్గవాట అసలు యేసయ్య నీకు తోడుగా మంచి నీ గొప్పంగా వాడుకుంటాం సరేనా అతుకు మన నింజోర చిన్న కంఠస్థ వాక్యతిని నేర్చుకున్న కడా సరే మీ యొక్క బైబిల్
మత్తయి సువార్త పిల్లనేర క్యాంజనీరు కదా. మత్తయి సువార్త 19వ అధ్యాయము 14వ వచనం. మత్తయి సువార్త 19వ అధ్యాయము 14వ వచనము. మీకు బైబిల్ మతుకు తెరసటి. చిన్న పిల్లని నాయగ్గా వాదనీముటు, పరలోక దేశం అలంటోరిది ఆసి. చిన్న పిల్లని నాయగ్గా వాదీముటు, పరలోక దేశం అలంటోరిది ఆసిమిందే. మత్తయి సువార్త 19వ అధ్యాయము 14వ వచనమిందే. ఈ వాక్యం మీరు నేర్చుకున్నట్టు చిన్న పిల్లని ఏసైతగా వాదనీముటు ఇంజన భారత్కు పరలోక దేశం అలంటోర దాసమింది అయ్యా. ఇతుకు చిన్న పిల్లని మనస్తత్వం అయ్యా. ఆ పేకలు మనకు మందినదంతా ఒక తచ్చిత్తం ఉనికి తాసుకుంటాయా. అలా చిన్న పిల్ల మంచి మనసు మంతురాలి. అలాంటి మనసు పెద్దటోరు కూడా కలిగి మతుకు అలాంటి మనసు మందునోరిని పరలోక రాజ్యతకి ఏసయ్య తీసైతం ఇంజి చెప్తున్నా ఈ యొక్క కంఠస్థ వాక్యతే. కాబట్టి నేను మనడి క్యాన్స్తా ఈ వ్యాసుడు తిని గుర్తాసుకున్నట్టు 5 ఆరిని 2 కీకెని చిన్న పేకలు ఏసుదేవుడి తగ్గ తచ్చిత్తపై దానిని ఏసయ్య ఆశీర్వదిస్తాం. 5,000 మందిని ఆ పేకన ద్వారా 5,000 మందిని ఏసయ్య పోషిస్తాం అంక. కాబట్టి గుర్తాసుకున్నట్టు కంఠత వాక్యం కూడా గుర్తాసుకున్నట్టు మీరు ఈ యొక్క వ్యాసుడు తిని గుర్తాసనకి నన్నర చిన్న పాట తిని మీకు నేర్పిస్తాను. నేర్చుకుంటారు కదా. రెడీ మిందిరా? ఓకే సరే. నన్ను తెలుగునే పాడుతాను వెయితే కదా మనకు. చెప్పలే ప్రభు గొప్పతనాన్ని, చెప్పి చెప్పి చేస్తాడు చిత్రమైన పనులెన్నో. చెప్పలేను బాబాయ్ ప్రభు గొప్పతనాన్ని, చెప్పి చెప్పి చేస్తాడు చిత్రమైన పనులెన్నో. చెప్పలేను బాబాయ్ ప్రభు గొప్పతనాన్ని. కానాను ఊరిలో పెళ్లి విందులో, కానాను పెళ్లి విందులో వాటర్నే వైన్గా మార్చివేశాడు, వాటర్నే వైన్గా మార్చివేశారు. అరే చెప్పలేను బాబాయ్ ప్రభు గొప్పతనాన్ని, చెప్పి చెప్పి చేస్తాడు చిత్రమైన పనులెన్నో. చెప్పలేను బాబాయ్ ప్రభు. 5 రొట్టెలు 2 చిన్ని చేపలు, 5 రొట్టెలు 2 చిన్ని చేపలు 5,000 పీపుల్కి పంచి పెట్టాడు, 5,000 పీపుల్కి పంచి పెట్టాడు. అరే చెప్పలేను బాబాయ్ ప్రభు గొప్పతనాన్ని, చెప్పి చెప్పి చేస్తాడు చిత్రమైన పనులెన్నో. చెప్పలేను బాబాయ్ ప్రభు గొప్పతనాన్ని, చెప్పి చెప్పి చేస్తాడు చిత్రమైన పనులెన్నో. చెప్పలేను బాబాయ్ ప్రభు గొప్పతనాన్ని. హల్లెలూయా. బాగుంది కదా పిల్లనిరే. మన యేసయ్య బెచ్చుక గొప్ప మనడి బెచ్చుక గొప్ప కార్యకు తుంగి మినో మన యేసయ్య. అలాంటి గొప్ప కార్యకు మన జీవితత కూడా యేసయ్య తుంగితాం. కాబట్టి మన హృదయ తిని యేసయ్యనగా వాటకాడి అస్కే యేసయ్య మన జీవితత గొప్ప కార్యకు తుంగితాం. మనల్ని కూడా ఓని గొప్ప కార్యకు తుంగగా యేసయ్య వాడుకుంటాం. అగ్గ చిన్న పేకలు చక్కగా యేసయ్య గొప్ప చిన్న పేకలాగా వాడబడతాడు. మన జీవితం కూడా యేసయ్య మనల్ని వాడుకుంటాం. సరైన పిల్లనిరే. ఈ పాట తిని కంఠస్థ వాక్య తిని ఆ వ్యాసుడు తిని మీరు గుర్తాసుకున్నట్టు ప్రతి వారము ఇదే సమయాతే మనకు మందని ఈ యొక్క సమయాతిని మనడి యేసయ్య మాట ప్రతి వారము నేర్చుకున్న కాడి ఓనవుటే మనడి పెరసకాడి. సరేనే. ఈ మాట తిని మీరు బెస్కిరికి గుర్తాసుకున్నట్టు మరిగిందాయద్దు. మళ్ళా వాదన వారం మనడి మళ్ళా కలియకాడి వచ్చే వరకు నన్ను మంతాను. సరే మీరు గుర్తాసుకున్నట్టు ఈ మాట బెస్కే మరగొద్దు. 5 కీకెని దేవుడు దీవిసి బెచ్చమందిని పోషిస్తాం, 5,000 మందిని యేసయ్య పోషిస్తాం. వీటి ఇలా జరగడానికి వారి చిన్న పేకాని యేసు దేవుడు వాడుకుంటాం. సరేనా. మరి చిన్న పిల్లలకి యేసయ్యకి బిచ్చి ఇష్టమో కదా. అలా ఇష్టమత్త పిల్లలకి ఇస్తే మనని బ్రతకకాడి యేసయ్య కోసం మనని ఈ లోకతే జీవిసుకాడి. అందరు మంతిరు కదా. సరే బాయ్.